그렇지 맛있지. 사람이 요리 잘해. 저번에 더 쉬워. 해먹어. 해먹으면 따라해봐. 겨드랑이 먹을래? 한번 찔러주시 바로. 아 겨드랑이랑? 네. 무슨 할 거야? 열심히 떨어지지 말고. 야 아니지 이거 아니지. 이거 한 번 날개를 잡고 한 번 더 적셔서 넣는 거지. 아니지. 어디를 잡았지? 날개를 잡아야지. 아니지 손으로 잡아야지. 아 손으로 잡았다. 집게가 아니지. 이렇게? 이렇게? 아니지. 야 내가 우리 집 강아지보다 너한테 아니지를 많이 하는 거다 지금. 한 번만 알려드릴게요. 아니지. 후 물건의 청소 시작. 이게 익숙하겠네. 아 이거 좀 좋아하죠? 저희 누룽지가 치킨 스톡 베이스로 해. 찍어 먹었을 때 조금 보이네. 차려. 그렇지. 지금 같은 만들어서 저게 되고 돼지고기 할때 튀니까 이걸로 꽉 눌러주면 햇살한 치즈. 난저 치즈가 무슨 말일까? 짜장 떡볶이에 치즈. 역시 눈 편나. 이게 핑크 스웨트 라떼고요. 이게 합이 카메오라. 그치? 천천히 먹어. 너는 똑똑 잘라. 근데 어느 순간부터 술을 어디서 내가 봤을 때 처음 없는 놈한테 배운 것 같아. 이거 소야 끓여 주는 거. 진짜 맛있어. 핑크랑 같이 곁들여 먹을 음식은요. 맘스치의 치킨이 되겠습니다. 약간 이제 하나가 말하는 건 가끔 이제 이런 거 피싱이라든가 예를 들면 이거 근데 사랑의 게임 기억하세요? 혹시 1화 때? 알죠. 사랑해. 그러니까 그게 대실패를 했어요. 그때 이제 뭐 대나무 숲이었는데 소스가 안 나오고 원래는 물만 꼬여가지고
중단이 됐어. 다른 분들은 그냥 앉아서 대기실에서 어떻게 하냐 뭐 이러고 있는데 유일하게 없던 재성이가 가셔가지고 PD님들이랑 작가님 다 모아가지고 회의하고 미팅하는 게 난 너무 멋있어 보여. 대표님만 사려고 했다가 너무 비싸서 못 샀거든? 이거 진작 사기 잘한 것 같아. 얘가 시어링이 있지만 디자인 완전 기 많이 넣는 백들을 관리 잘 못하시잖아. 근데 아이보리 뭐 하니까 다 까지는 거야. 몇 번 안 들었는데. 그리고 막상 짐도 되게 많이 안 들어가. M단지. 이것도 아무도 분명히 안 살 거라서 제가 지금 갖고 있는데. 너무 지금 큰거 사버렸어. 근데 제가 오늘 요거는 소개 안 하려고 했는데 아무래도 이거 갖고 계시는 분들도 많으실 것 같고 한때 또 얘가 인기 강타했었잖아. 아이보리 컬러도 있고 3가지 있었나? 뭐 핑크도 있잖아. 뭐 그런 색 있었던 것 같은데 근데 이 블랙만 남겨뒀거든요. 얘가 한때 너무 잘 썼어요. 지금이 주제. 장명을 많아가지고 블로그에도 소개하고 그랬던 분들도 다 드실 수 있을 것 같아요. 근데 이게 조금 건대도 좋아요. 근데 맛있다. 씹는 맛이랑 식감이 있고 소스가 있고 쭉쭉 들어가는데? 진로 라이트가 불감이 오는 게 11.7도거든요? 국내 원하던 그 맛으로 완성돼가지고 얼마나 맛있는지 몰라요.